지금 이순간 솔라 감성 1980년대 나는 80년대를 주름 잡는 스타자 보이시죠? 다들 저 때문에 이렇게 소리 지르시는 거 80년대 스타 90년대 스타 즐거운 노래였어요 솔라 감성 2번 노래 불러달래요 문별이 씨가 글을 남겼습니다 이번 노래는 나오면 제가 저 알아요 네 뭐하세요? 솔라 감성 찍으세요 지금 이 순간 솔라 감성 네 솔라 감성 곡 곧 나옵니다 왜 가 아니 노래는 알지 제목은 알아? 외로운 사람들 왜 가 가 가 얘 왜이래 안다며 가 네 그렇구요 가 라이브 라이브 아 그러면 제가 가을 편지라는 노래를 살짝 해볼게요 가을엔 편지를 하겠어요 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 누구라도 그대가 돼요 돼요 한 소절 불러달라고요? 그럴까요? 한 소절 불러드릴게요 어 떨려 어 떨려 갑자기 떨리네 어떡하지? 자 음 난 눈을 뜨면 꿈에서 깰까봐 난 눈 못 뜨고 난 눈 못 뜨고 아 나 이거 혼자 부를래 되게 민망하다 그리고 아 맞다 그리고 오늘 맞아요 자정인가요? 네 여러분 공공공공공공공공 어예 용머리 아 이거 너무 쉬웠어 언니 이건 너무 쉬웠어 네 여러분 네 여러분 네 여러분 네 여러분 아니 너무 심해 아니 입술을 왜 심해 여러분 입술을 왜 심해 자정에요 자정에 자정에 저의 응원 바보처럼 살았군요 솔라 감성이 나옵니다 지금 같은 상황을 말하죠 바보처럼 살았군요 바보처럼 살았군요 바보처럼 살았군요 바보처럼 살았군요 많이 들어주시고 많이 사랑해주셔서 감사드리고요 언니 요즘 바보처럼 살았어요? 안금처럼 솔라 테마송 예바송 바보처럼 살았다 맞네 예쁜 바보 바보처럼 살았네 자정에는 바보처럼 살았군요 자정에 또 메로는 끝나고 메로는 또 사러 갈래 나도 갈래 그럼 우리 하나 둘 셋 하면 갈래? 하나 둘 셋 끝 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 오이